오매불망, 자나 깨나 잊지 못함을 뜻한다. 흔히 그리운 대상을 기다릴 때 쓰는 말이다. 전전반측, 이리 뒤척 저리 뒤척한다는 뜻으로 미인을 사모하여 잠을 이루지 못할 때 쓰는 말이다. 낙화유수, 떨어지는 꽃과 흐르는 물이라는 뜻으로 남녀 서로 그리워하는 애틋한 정을 이루는 말이다. 구곡간장, 9번 구부러진 간과 창자라는 뜻으로 굽이 사무친 마음속 또는 깊은 마음속을 뜻한다. 전전불매, 누워서 이리저리 뒤척이며 잠을 이루지 못한다는 말이다.